봄입니다. 따스한 봄이 왔어요. 메말랐던 들판에도 이제 푸릇푸릇 풀들이 돋아나고 있는 것들이 보입니다. 근데 아직 좀 추워요. 꽃들도 이렇게 많이 피고 한데 햇빛이 나지 않으면 아직 좀 쌀쌀한 기운을 느낄 수가 있습니다. 아침 저녁에는 더더욱 그렇죠. 그리고 또 하늘을 보면 미세먼지도 조금 있고요. 아침과 저녁 한낮의 기온차가 크고 그리고 또 미세먼지 많을 때 이럴 때 너무 좋은 배와 도라지 단 2가지만 들어가 있는 배도라지청을 한번 만들어 볼까 합니다. 한절기 미세먼지 많은 날, 이런 날엔 역시 정말 좋은 배에다가 도라지 많은 게 없죠. 그래서 설탕 하나도 없이 좋은 배와 도라지만으로 배도라지청 한번 만들어 볼 수 있도록 하겠습니다.